މިގަޑި ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، މާލެއާ ވިލިމާލެއާ ގުޅީފަޅު އަދި ތިލަފުށި ގުޅުވާލުމަށް އިންޑިއާގެ ލޯނެއް އެހީގަ ހަދަމުން އަންނަ ތިލަމާލެ ބްރިޖްގެ ޕައިލިންގެ މަސައްކަތް ނިންމާފަވާ ކަމަށާ، އެއާއެކު އެ މަޝްރޫޢުގެ އެންމެ ގޮންޖެހުން ބޮޑު މަރުހަލާ ކަޑައްތު ކުރެވިފަވާ ކަމަށް ކޮންސްޓްރަކްޝަން މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް ވިދާޅުވުން. ސްޕެޝަލް އިކޮނޮމިކް ޒޯން، އެސްއީޒެޑަށް މިހާތަނަށް 680 މިލިއަން އެމެރިކާ ޑޮލަރުގެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމުގެ ޔަގީންކަން ލިބިފައިވާ ކަމަށް އިކޮނޮމިކް މިނިސްޓަރ މުޙައްމަދު ސައީދު ވިދާޅުވުން. ހަނިމާދޫ އެއާޕޯޓުގެ މަސައްކަތް މިހާރު ކުރިއަށްދާ ގޮތުން އަންނަ ސެޕްޓެމްބަރު މަހަށް ނިންމާލެވޭނެ ކަމަށް ކޮންސްޓްރަކްޝަން މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް ވިދާޅުވުން. މީގެ އިތުރުން، ދިވެހިން އާއްމުކޮށް ވިޔަފާރިކުރާ އޮންލައިން ވެބްސައިޓްތަކުން ކުރާ ވިޔަފާރިތަކަށް ފީއެއް ނަގަން ނިންމުމުން، ރައްޔިތުން މަޖިލީހަށް ހުށަހެޅި ކުއްލި މައްސަލަ ބޭރުކޮށްލި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.